안녕하세요. 우리 집에서 하는 먹방. 오늘은 햇바닥이 변하는 석탕을 먹어보겠습니다. 너 이거 먹어. 피자. 얘는 이미 먹었어요. 안녕하세요. 오늘은 주주랑 같이 와봤어요. 봐봐요. 예쁘죠? 시청량이 많이 나와. 봐봐. 아닌데. 시청량들이 많이 나왔잖아. 그만. 난 저밖에 남아서 잠시 가야 돼. 여기 시청자들 많이 나온 거 보이지? 아니? 아빠, 이거 참 애들한테 보기 안 좋은 거지. 이렇게 편하게 헤어질 거야? 방에 들어가서 뭘 하든가 해라. 넘어다가 중거리 끄고 와, 못 봤어. 이해할 필요는 주주가 두 번째 걸 먹어볼게요. 이렇게 주주가 춤을 추는데요. 그림이 참 예뻐요. 보세요. 뒤에는 이래요. 주주 예뻐요? 뭔 소리야? 지금 도출 먹. 우리 집에서 하는 먹방. 비틀비틀거리지 말고 들어가라고. 아니 여기 가짜로요. 고실이잖아 여기. 뭐하노? 야 이거 봐봐. 어떻게 했어야 되는데? 완전 똑같이 나왔지? 했어야 했어? 싸우고 싶지 않아요. 그래서 이해할 시간이 필요하다고 한 거고. 근데 주주가 지금 말할 거예요. 안녕 친구들아, 나는 주주야. 남자 싫어 죽겠다 진짜. 누가 알까? 있잖아. 당신한테 그럼 직접 이거 이렇게 눌러볼 거야. 알아요. 당신은 주주 참 예쁘죠? 근데 안다고 해서 상처받지 않아요. 맛있어요. 댓글 많이 남겨주세요. 주주도 먹어본대 언니. 뭔 거야? 거기까지 맞춰보지 못한 건 미안한데. 주주가 지금 만져서 언니 때문에 지금 쉬고 있는데요. 어떻게 받아들이실지 가늠도 안 돼. 너무 맛있어요. 그 이유 크림은 제 입속으로 들어갔어요. 아니면 뭔데? 어차피 결혼할 사이 아니니까. 구독과 좋아요 많이 남겨주세요. 끝!